بے اجازت جبرائیل آتے نہیں، ان کے گھر میں بے اجازت جبرائیل آتے نہیں، قدر والے جانتے ہیں قدر و شان اہل بیت۔ صلاۃ یا হষ্ট নি হনো? শেষ গরি দিমু। হটা বাজ্যে? বাজান, হটা বাজ্যে দে? না, না। তোঁয়ার লাই হটা বাজ্যে বাজান? 12টা? ও বাজি রে, শেষ। অনরা তো হষ্ট। ইয়া 2 ঘন্টা কি তো? সালাতু। وہ مدینے، وہ مدینے جو کونین کا تاج ہے، جس کا دیدار مومن کی معراج ہے۔ کملی والے کے قدموں، کملی والے کے قدموں پہ سر ہو میرا، پھر مجھے موت آئے تو کیا بات ہے۔ صلاۃ یا হ নম্বর হই দি? ওয়াজ শুনতে লাইগ্গুন না? আঁর নবীর হাদিসত ফাঁচকান জিনিসরে ভালোবাসতো যাই, ফাঁচকান জিনিসরে ভুলি যাইবো। এন্ড হবার হই দি। ইউহিব্বুনাল হায়াতা ওয়া ইয়ানসাউনাল মাউতা। হায়াতরে ভালোবাসতো যাই মউতর হতা ভুলি যাইবো। কিয়া? মুসলমানর প্রকাশ্য দুশমনর নাম কি? ওয়াজ ভুলি যার। শয়তান। ওয়াজ হুনিবেন। আঁরার দেশত আগে মানুষ ওয়াজ হুনি হেদায়েত অইয়ে দে মসজিদ ফুরি অইতো। ঘর আলোকিত অইতো, সংসারর মধ্যে রহমত আইস্তো, হামাইর মধ্যে বরকত অইতো। এতে আঁর দাদি তানা, অনরার মা তানা, রাঁধিবার সময় হনো মেশিন আছিল নি? এতে মরিচ চুর অইয়ে না? এত কিজ্জি দে? উতো দিয়েরে ফাডার মধ্যে বাইট্টি দে। এনে এক ফোডা বাইট্টা মরিচ, একখানা গরি মসল্লা, একখানা গরি হরগর তেল, মানে বালা তেল এরি। আতে কি দিয়ে দে? খসরি দিয়ে হন, আতে কি দিয়ে দে? আরে অবো, কুড়া কুট্টুস না রে? হাদামা কুট্টি তো। কুড়ি কিয়া? এনে বিসমিল্লাহ গরি এক ফোডা গরি বালা তেল। এহন তো মাইয়াফোয়া তেল আনি দিয়ে দে 5 লিটার, আজিয়ে হালিয়ে হদে তেল আনো গই। হদে কি রে, তেল আনি দি না না? হদে শেষ অই গিয়ে তো। কিয়া? 1 কেজি মসল্লা 1 কেজি তেল ঢুকাই দিয়ে দে। কিয়া? ওই এত্তিয়ার মা বাফে মাইয়াফোয়ারে অর বাড়িত ফাটাইবার সময় বুকুত কোরআন দি। এহনর মা বাফে মাইয়াফোয়ারে জামাইর বাড়িত ফাটাইতে আইফোন দে। না? তই এত্তের মাইয়াফোয়ারে মাই ডাকে বুয়া বুয়াই, অ ঝি, দেহন না হল্লে গরি, এই আলু এল্লে কুটিবি, ফিঁয়াজ এল্লে কুটিবি, মা দেহাই দিতো। এহন মা হদে অ ঝি ন গরিস, মোবাইল টিপ গই, মার, মার, মার। এই মাইত্তে মাইত্তে দিন শেষ অই গিয়ে, যেত্তে অর বাড়িত যার, হদে অ ঝি, হাম তো কিছু ন শিখস। অর বাড়িত যাবি, তো হল্লে গরি রান্দিবি। ধর, উগ্গো ফুরো ম্যাচ লই যা গই। ফুরো ম্যাচ উগ্গো দিয়ে, ইবালা হদে, গুগল! আঁর জামাইয়ে মাছ আইন্নি, রান্দুম কেনে হ? এলা গুগলে হদে মাছ হদে 1.5 কেজি। হদে 1.5 কেজি মাছ অইলে 1 কেজি সয়াবিন তেল ঢালি দে। আধা কেজি ফিঁয়াজ কুচি ঢালি দে। আধা কেজি আদা ঢালি দে। এহন আধা কেজি, আধা কেজি হই ঢালতে, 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 দেহে দে বেগ্গিন মিলি অই গিয়ে দে অইলো 8 কেজি। হতে মাছ অইল দে 1.5 কেজি, এতেন সরঞ্জাম ইবা হইলে মাছ। হতক গই, গুগলে কি আর হারাপ অইবো না? বেশি মজা অইবো, বেশি মজা অইবো। রান্ধি ফেলাই, খুশবু গিয়ে জামাই হত বুক। আজি এলো খুশবু কার? কাচ্চি রান্দি দি। জেল্লে রান্দি অইলে দিয়া ফরিবো। হদে মা, আঁর অর্ধাঙ্গিনী রান্ধি ন দিয়ুম না। আত্তাত কেঁচি যেত্তে হাইতো গেইয়ে, বিসমিল্লাহ গরি দিতে গাল আ গইজ্জে দে ন বডে। হদ্দে কিরে বা গাল বড় না, গিলো না। কি অইয়ে, কেঁডা বাইজ্জে না? না, না, গিলো না। না, না, গিলো না। না, না। হদ্দে ফেলাই দঅ। ফেলাই দি, হদ্দে গিল্লুম কেনে অডি? তুই আগে হাইছি আ। যেত্তে গালত দিয়ে, ইদে কেনে হাইবো? কেনে হাইবো? হদ্দে কিয়া? হদ্দে বেগ্গিন দিতে হইয়ি, তোর গুগলে এক্কানা লবণ দিতে ন হয় নে? বেগ্গিনে মিলি 1.5 কেজি মাছর লাই যদি 5000 টিঁয়া রমজান টুটু কইতো গুগলে হয়, 2 টিঁয়া নুন দিতে ন হয়? হদ্দে আল্লাহ, ভুলি গেইয়ি দি। আঁর নবীয়ে হদ্দে যে মাইয়াফোয়াত্তুন হায়া নাই, শরম নাই, পর্দা নাই, ইজ্জত নাই, হদ্দে যাত্তুন হায়া শরম নাই, মাইয়াফোয়া ইবা লবণ ছাড়া তরহারি ডইক্কে, ঠিক কি না? লবণ ছাড়া তরহারি যেলা হা ন যায়, যিবাত্তুন হায়া শরম নাই, ইবারে সমাজত গ্রহণ গরা ন যায়। আল্লাহ হেদায়েত গরক। আঁর মা বইনতরে মা ফাতিমার অনুসারী বানাই। অনরা তো হষ্ট দেয় দের। তারফরও আইস্যি দেত্তে, হয়েক টুডো, হয়েক টুডো গরি আইজো, আঁই তফসিরত আইজো ন ঢুকি, সূরা কাউসারত। সালাতুন ইয়া ইলাহি সবাই লিখি। جس کا کوئی ثانی نہیں، وہ نبی۔ ও দাদা, এন্ডা তো শেফালি ঘোষর গান উইন্যো দেরি। আর হাক্কু সিরাজর গান উইন্যো দেরি। আর ওই এন্ডা সাঁতুয়ানত বই, এনা আবুল বিড়ি টানি টানি, জুম্বলি কা জমর জমর গান উইন্যো দেরি। তে ইন উনিলি তো হারাম। গান উনন নান হারাম, হঅ না, গান উনন নান? উনতে লাগে দে বেশি আরাম। যারা গান উনি মরিবে, উনত্তে বুঝি ইমানত ক্যান্সার বেরাম। এই বেরাম লই হবরত গেলি জাহান্নামর ফেরেস্তা মারিবো দে অবিরাম, ঠিক কি না? আর এক্কানা হঅ, ঠিক কি না? এতল্লা গান হারাম, উনতে লাগে দে আরাম, অলিয়ে বুঝে বেরাম, এতল্লা এগিন বেগিন হারাম, ছাড়ি দঅ। নবীর নাত উনো, নবীর নাত ফরো, جس کا کوئی ثانی نہیں، وہ نبی، وہ نبی ہمارا ہے، وہ نبی۔ নবী আঁরার ন না? নবী আঁরার ন না? তে হামারা হ্যায় ইয়ান গাল খুলি হঅ না। وہ نبی، وہ نبی ہمارا ہے، مصطفیٰ کی عظمت کا حد ہی نہ کنارہ ہے۔ صلاۃ۔ পেয়ারা হাজরিন, মন লাগাই দন, আঁর নবী সরওয়ারে কায়নাত ডাক দে, এ মালউন শয়তান, আঁর উম্মতর ভিতর তোর 10 প্রকারর বন্ধু হইয়্যে দে। 1 নম্বর বন্ধু তো স্বৈরশাসক, অত্যাচারী মানুষ, জুলুম গরিয়া মানুষ, যারা মুসলমান হত্যা গরে, ইমামে আলী মাকামরে, যিবারে আঁর নবী নিজর অংশ বুলি হইয়্যে, এই হুসাইনরে জমিনে কারবালার যারা নির্মমভাবে শহীদ গইজ্জে, ইতারাও কিন্তু কারবালাত নামাজ ফইজ্জে, ঠিক কি না? আর এক্কানা বড় গরি। এতল্লাই নামাজর নাম ইমান ন, খুতবার নাম ইমান ন, জহাতর নাম ইমান ন, রোজার নাম ইমান ন। ইমান নবী, নামাজ আমল, রোজা আমল, হজ আমল, যাকাত আমল, ইমান আছে, আর সেরুয়ান খোদার দরবারত কবুল। বড় গরি হঅ। আর এক্কানা বড় গরি। পেয়ারা হাজরিন, শয়তান তার 1 নম্বর সন্তান, শয়তানে মুসলমানর বন্ধু, শয়তানর বন্ধু 1 নম্বর অইলদে স্বৈরশাসক, অত্যাচারী মানুষ। এগুন আঁরার সমাজর ভিতর আছে না নাই? আর এক্কানা হঅ না। গাজিয়ে মিল্লত ইমাম শেরে বাংলারে খন্দকিয়ত 26শে শাবান, গত 3 দিন আগে 26শে শাবান, 26 তারিখ, মাহফিলত দঅত দি, মেন্টাল লেগ ভাঙি, গাছ দি বাইজ্জে, যারা ইমাম শেরে বাংলারে শহীদ গইজ্জিল অন্যায়ভাবে, এগুন মুসলমানর বন্ধু না শয়তানর বন্ধু? দুই, 2014 সালত শহীদে মিল্লত আল্লামা নুরুল ইসলাম ফারুকী রহমতুল্লাহ আলাইহি, যিবা হনকিয়ল্লা হইজ্জা ন গরে,